สวัสดีค่ะทุกคน วราพรพาทุกคนมาหม่นป่า เก็บหญ้าผักตั๊กแตนค่ะพี่น้อง นี่ มันก็แบบ คือเฮาบ่มาเก็บมัน มันก็แก่หมดพี่น้องค่ะ ที่นี่มีต้นตำแยนำ แก่หมดแล้ว หาอยู่หากินค่ะพี่น้องค่ะ หม่นป่า นี่แหละมันถึงจะสะอาดเนาะทุกคน นี่ค่ะ ถ้าบ่เด็ดมันก็บ่แตกนะ อันนี้ต้องเด็ด ต้องเด็ดแตกอย่างนี้ โอ้ ตรงนี้งามค่ะทุกคน เดี๋ยวปาดไป เด็ดป้อเด็ดป้อเลย ปีนี้มาสายเหมือนเดิม ทุกอย่างช้าหมดเลยปีนี้ เพราะว่ามันก็เลยบ่ได้มาเด็ดมัน มันก็เลยบ่แตกแม่พี่น้องค่ะ เราต้องมาเด็ดมันไว้ มันถึงจะแตก เด็ดป้อเด็ดป้อเลยค่ะ นี่ มันอยู่ในป่าหญ้าก็จะมองบ่ค่อยเห็นค่ะพี่น้อง แต่อันนี้ก็คือแบบว่า แบบปลอดทุกอย่าง ปลอดขี้หมา ปลอดสารพัดอย่างพี่น้องค่ะ เพราะว่าตรงนี้หมามันบ่เข้ามา เพราะแล้วพ่อน่ะชอบเก็บแบบ อย่างที่มันแบบสะอาดสะอาดแล้วไว้ก่อนนะ เก็บไปเก็บมาก็ได้กำบักใหญ่แล้วนี่ค่ะ โอ้ย ยอดนี่แฮงงามค่ะพี่น้อง นี่ค่ะ เดี๋ยวเอาถุงใส่แล้วดีกว่านี่ หล่นมือแล้วค่ะ เดี๋ยวขอถุงใส่ถุงก่อนค่ะ เก็บต่อค่ะพี่น้องค่ะ ใส่ถุงไปแล้ว อุ้ย กลัวไอ้หมากตำแยมันตอด หมากตำแยมันตอด หมากตำแยมันตอด สำหรับวราพรเห็นอยู่ นี่ อยู่ไกลๆ ต้นตำแยนะ มันจะตอดออก นี่ นี่ค่ะ มันอยู่ในป่า นี่ค่ะ พี่น้องคะ ยอดนี่แฮงใหญ่ค่ะ มันจะเป็นดอกแล้วไง นี่ เด็ด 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 มันสิได้ ก็บไปเก็บมา วราพรก็ได้กำใหญ่หนึ่งค่ะพี่น้องค่ะ ก็ขอบคุณพี่น้องซุผู้ซุคนเนาะ ที่เข้ามารับชมคลิปวิดีโอให้ค่ะ เดี๋ยวไว้เจอกันใหม่คลิปหน้าค่ะทุกคน สวัสดีค่ะ ขอบคุณค่ะ